Koktisalni sarigo Teliamura bwkhasteni Mongia kami block bai khopjak Nunachhara ADC village ni Proja Bahadur Molsom kamini khungsa nukhungo hor khammani nukha amchaini lukurok. Koktwmao sawi mankha, aphuru amchaini lukurok girjao thangjak hwnwi atumsa hor khamjak nugwi amchaini cherairok chiri mokorok wnglaikha. Oboni yagulo o amchaini TSR 12 Battalion camp ni naimwthang bodolrok phaiwi sokphaima yagulo borok hor bwtharna chaitok phano khungbrwi nukhungni khungdok nok khamwi thapla chakha. Nok khamjaknairokni nogo 100 mon mai tei bebak manwi khwnwirok khamwi thapla chakha. Oboni bisingono khoroksa borok Awas Yojonani bwkhaktwi nokni rang 50,000 manmani obobo khamwi thapla chakha. O nok khamjaknairokni mung wngkha Samsing Molsom, Kumar Manik Molsom, Birakanto Molsom, Sonde Bahadur Molsom. Nok khamwi tongphuru nok bisingni manwi khwnwi naharnani thangwi Motlob Molsom mungwi khoroksa o amchaini borokni yakung baiwi thangkha hwnwi koktwmao sawi mankha. O patimungni koktwma manwi Hangkur Police Officer Prasan Kanti Tripura patima thaio thangwi sogwikha. Char poribarni. Bondo yakung bai. Bondo yakung hamya. আজকে যেখানে আগুন লেগেছিল, সেটা হচ্ছে তেলিয়ামুড়া থেকে প্রায় 25 কিলোমিটার দূর প্রজা বাহাদুর মলসম পাড়া, নোনাছড়া বিসির আন্ডারে। আর থানা হচ্ছে মুঙ্গিয়াকামি আর ব্লক হচ্ছে মুঙ্গিয়াকামি। সেখানে চারটা পরিবারের ছয়টা মোট ঘর আগুন লেগেছে এবং জ্বলে ছাই হয়ে গেছে। আর ওনাদের সরকারি একটা ঘর পেয়েছিল, সেই ঘরটা তৈরি করার জন্য টাকা রেখেছিল 50,000 টাকা, সেই টাকাও আগুনে পুড়ে গেছে। এরপর যে টিন, কাঠ কিনেছিল, সেগুলোও পুড়ে গেছে। এছাড়া ওনাদের এইবারের যে ফসল উঠিয়েছিল ধান, চার পরিবারের প্রায় 100 মনের উপরে ধান হবে, সেই ধানগুলো জ্বলে গেছে। আর ওনাদের যে কাগজপত্র আর বাড়িঘরের যে কাপড় চোপড়, এগুলো সব পুড়ে গেছে ওনাদের। আর প্রায় ক্ষয়ক্ষতির পরিমাণ প্রায় 7 লক্ষ টাকার মতো হবে। খবর পেয়ে ফায়ার সার্ভিস গিয়েছিল, কিন্তু ততক্ষণে সব ইয়ে হয়ে গেছে, জ্বলে পুড়ে ইয়ে হয়ে গেছে। তো স্যার, ওদের নাম কি কি, যারা ওনাদের নাম হচ্ছে, একজনের নাম হচ্ছে শ্যামা সিং মলসম, উনি 60 ইয়ার্স। এরপর হচ্ছে কুমার মানিক মলসম, বীরকান্ত মলসম আর সান্ডে বাহাদুর মলসম। আর এর মধ্যে ওই জিনিস টানা হেঁচড়া করতে গিয়ে একজনে পাও ভেঙে গেছে। ওনার নাম কি, স্যার? ওনার নাম হচ্ছে মতলব মলসম। অনুমান 35 বছর হবে ওনার। এবং ওখানে আমাদের যে 6 ব্যাটালিয়নের, 12 ব্যাটালিয়নের যে একটা টিএসআর ক্যাম্প আছে নুনাছড়ায়, ওই ক্যাম্পের জওয়ানরা দৌড়ে গিয়ে প্রচণ্ড কষ্ট করে ওনাদের কিছু জিনিসপত্র বাঁচানোর চেষ্টা করেছে। তো ওরা এখন কিভাবে আগুনটা লেগেছে বলে মনে হচ্ছে? আগুনটা ঠিক ওনারাও বলতে পারে না। বাড়ির যারা গার্জিয়ানরা ছিল, ওনারা সবাই আজকে রবিবার, তাই গির্জাঘরে গিয়ে প্রার্থনায় ছিল। তো তখন ছোট বাচ্চারা আগুন পোহাতে ছিল। তো ধারণা করা হচ্ছে সেই আগুন থেকেই ঘরে আগুন লেগেছে। এখন ওনারা কোথায় আছে এখন? ওনারা, আমরা গিয়ে থাকার জন্য, রাখার জন্য চেয়েছিলাম স্কুল বা কোনোখানে শেল্টার হাউসে, কিন্তু ওনারা বলছে যে ওনাদের আত্মীয় স্বজন আছে, ওনাদের আত্মীয় স্বজনের বাড়িতে আজকে দিনটা আশ্রয় নেবে।